మెషిన్ ఆన్ చేసే ముందు వాటర్ కనెక్షన్ ఆన్ చేయాలి. వాటర్ పవర్ కనెక్షన్ ఆన్ వాటర్ కనెక్షన్ ఆన్ చేసిన తర్వాత వాటర్ కనెక్షన్ ఆన్ చేసిన తర్వాత ఇది 7 కేజీస్ మెషిన్. ఇది 7 పేర్స్ ఆఫ్ బట్టలు వేసుకోవచ్చు. సెవెన్ పేర్స్ బట్టలు ఎట్లా ఇక్కడ లాకింగ్ ఉంటుంది కదా, జస్ట్ ఇది ఓపెన్ చేస్తే ఇక్కడ వచ్చేస్తుంది. సో ఇక్కడ సెవెన్ పేర్స్ బట్టలు నేను వేసేసిన తర్వాత सर्फ लिक्विड सर्फ नॉर्मल कंफर्ट सॉफ्टनेस अभी इकड़े लॉक तरह मशीन आन अगर स्विच पवर सर्किट पवर टच सेकंड्स नोक्की पट्टुकुंटे इट्ला मशीन अनेदी ऑन अवुतदी अन्नमाट. इप्पुडु फस्ट टाइम काबट्टी इप्पुडु फस्ट इंस्टॉलेशन काबट्टी इवन्नी अडुगुतदी अन्नमाट इंग्लिश इट्ला इवन्नी अडुगुतदी. सो जस्ट दानिकि नेक्स्ट टाइम नुंचि कूडा अडुगुतदी इट्ला जस्ट ई 4 टाइम्स इदी नोक्केस्ते स्किप अयिपोयि मन प्रोग्राम अनेदी एक्टिवेट अयिपोतदी. ई प्रोग्राम्स वच्चे वरकु स्किप चेयालि अन्नमाट. सो स्किप चेयगानी इवन्नी प्रोग्राम्स अन्नमाट. इदंता टेंपर इदी टेंपरेचर इदी रिन्स टाइम इदी रिन्स एनी टाइम्स रिन्स कावालनि इदी ड्रम रोटेटिंग स्पीड अन्नमाट. सो एनी टाइम से ऑटोमेटिक बेस्ड ऑन द मोड ने बट्टी ऑटोमेटिक मन कावाली ऐड ऑन टेंपरेचर 40 दिन नोक्ति इला 60 इला 80 इला पेरुगुतदी अन्नमाट. सो इक्कड़ टेंपरेचर पेंचिना कोद्दी इक्कड़ टाइम अनेदी इंक्रीज अवुतुंदी अन्नमाट. नेनु 40 पेडिते ओक टाइम वस्तुंदी, 40 पेडिते 1 अवर 27 मिनट्स वस्तुंदी, 60 पेडिते 1 अवर 42, 90 पेडिते 1 अवर 59 मिनट्स. ओके सेम अंते इदी कूडा अंते. ओके रिन्स टाइम अंत रिन्स अंटे एनी टाइम बट्टल नीला जाड़ी. सो इन रिन्स अच्छा थ्री टाइम वाटर क्वांटिटी मल्ल डिप नार्मल जनरल ऑटोमेटिक प्रोग्राम बेस्ड ऑन मोड ने बट्टी ऑटोमेटिक प्रोग्राम काटन अंटे मन नार्मल काटन बट्टल अवी दींटन. सो इन काटन बट्टल सर्फेस स्टार्ट सूपर एक्व वाश अंटे एक्व मुरुकुन्न बट्टलु उंटाय कदा अभी दींट्लो वेसुकोवालन्नमाट. 2 अवर्स 21 मिनट्स टाइम तीसुकुंटदि दानिकि एंदुकंटे 2 टाइम्स 3 टाइम्स वाश चेस्तारन्नमाट. ओके ई काटन अंटे जीन्स बट्टलु अट्ला उंटाय कदा अट्लांटि नार्मल काटन अयिते इदि वेसुकोवालि जीन्स काटन. सिंथेटिक्स अंटे सारीस अन्नमाट. सारीस अयिते 7 सारीस वेयालि एंदुकंटे अवि लांग लेंथ एक्कुव उंटायि कदा 7 वेयालि. डेलिकेट्स अंटे इप्पुडु बनियन्स मन वर्क सारीस उंटायि वर्क सारीस काटन सो डेलिकेट्स प्रोग्राम अनेदी स्लो गा रोटेट सो मनं एं बट्टलु वेस्तुन्नामो ई प्रोग्राम अनेदी चाला इंपार्टेंट वाशिंग मिशन लो. टवल्स अंटे नार्मल टवल्स बेडिंग अंटे दुप्पट्लु अट्लांटि उंटायि कदा दुपट अच्छे वन नार्मल नार्मल बेडीट हाइजीनिक स्टीम अंटे इंट्लो पेशेंट्स उंटारु कदा वाळ्ळ बट्टलु दींट्लो हाइजीनिक स्टीम पूल अंटे स्वेटर्स आउटडोर अंटे डोर मैट्स कर्टेन्स डोर मैट्स कर्टेन्स अभी यूज आउटडोर యాక్టివ్ వేర్ అంటే ఇప్పుడు మనం స్పోర్ట్స్ కి గాని జిమ్ కి గాని వెళ్తాం కదా ఆ బట్టలు దీంట్లో వేసుకోవాలి యాక్టివ్ వేర్
కలర్స్ అంటే కలర్ పోయేటి ఓకే ఆహా జీన్స్ అంటే నార్మల్ జీన్స్ ఓన్లీ జీన్స్ వేసినప్పుడే జీన్స్ పెట్టుకోవాలి ఇప్పుడు అన్ని మిక్స్ లాట్ వేస్తారు మనం ఇప్పుడు ఇంట్లో అంటే అన్ని యూజ్ చేస్తాం కాబట్టి దానికి ఇంకో మోడ్ ఉంటుంది బేబీ కేర్ అంటే చిన్న పిల్లల బట్టలు సైలెంట్ వాష్ అంటే దీంట్లో అన్ని మిక్స్ లాట్ వేసుకోవచ్చు మెషిన్ అనే సైలెంట్ గా వాష్ చేస్తాం ఇట్లా మిక్స్ లాట్ జీన్స్ వేసుకోవచ్చు షర్ట్ వేసుకోవచ్చు సారీస్ వేసుకోవచ్చు అన్ని వేసుకోవచ్చు అన్నమాట డైలీ వాష్ అంటే కూడా అంతే సేమ్ మిక్స్ లాట్ అన్నమాట ఇది క్లౌడీ డే అంటే ఇప్పుడు ఇప్పుడు వెదర్ ఇట్లా ఉంది కదా ఇప్పుడు అవును క్లౌడీ క్లౌడీ ఉన్న రోజు క్లౌడీ డే పెట్టుకోవాలి సో ఇది దాని వల్ల లాభం ఏంటి అంటే స్పిన్ ఎక్కువ అవుతుంది ఓకే సో బట్టలు మన నార్మల్ గా అయితే 40% వరకు అవుతాయి సో ఈ క్లౌడీ డే పెట్టుకుంటే కొంచెం 10% 20% ఎక్కువ స్పిన్ అవుతుంది రింగ్స్ ప్లస్ స్పిన్ అంటే బయట ఉతికిన బట్టలు ఉంటాయి కదా దానికి సర్ఫ్ అయ్యద్దు మళ్ళీ ఎందుకంటే ఆల్రెడీ బయట ఉతుకుతాం జస్ట్ దీంట్లో నీళ్ళలో జాడిచ్చి ఎండబెడతాం ఇంకోటి డ్రైన్ అంటే జస్ట్ స్పిన్ ఇప్పుడు బయట తడిచేసి వస్తుంది మరి ఎండాలి అని అంటే స్పిన్ లో పెట్టుకుంటే డ్రై అవుతుంది ఎక్కువ డ్రప్ క్లీన్ అంటే దానికి ఒక పౌడర్ ఉంటుంది ఎవ్రీ వన్ మంత్ ఒకసారి క్లీన్ చేసుకోవాలి లేదు పౌడర్ వేసుకోవద్దు అని అనుకుంటే నార్మల్ డ్రమ్ వాష్ కూడా చేస్తాం ఇది పెట్టుకొని ఎవ్రీ వన్ మంత్ ఒకసారి స్టార్ట్ చేస్తే ప్రోగ్రామ్ అనేది స్టార్ట్ అవుతుంది డ్రమ్ క్లీనింగ్ చేసుకోవాలి వన్ మంత్ ఒకసారి చేసుకోవాలి చేసుకుంటే ఏంటంటే మెషిన్ లైఫ్ టైం ఎక్కువ రోజులు వస్తుంది మనం ఇప్పుడు వాడే బోర్ వాటర్ నల్ల వాటర్ అన్ని మిక్స్ అవుతుంటాయి సో ఏమంటే స్కేలింగ్ ఫామ్ అయిపోతాయి సో స్కేలింగ్ క్రియేట్ చేసుకోవడానికి డ్రమ్ క్లీనింగ్ ఇక్కడ సెట్టింగ్స్ సేమ్ గానే ఉంటాయి ఆటోమేటిక్ ఉంటాయి మేడం ఇవన్నీ ఏదైనా ప్రోగ్రామ్ పెట్టండి ఇప్పుడు తిరుగుతుంది చేంజ్ అవుతుంది ఆటోమేటిక్ గా ఉంటది అనమాట మన మోడ్ ని బట్టి ఆటోమేటిక్ గా చేంజ్ అయిపోతుంది ఇంకోటి ఆప్షన్ ఇది ఎవ్రీ 15 డేస్ ఒకసారి ఇది క్లీన్ చేసుకోవాలి డ్రైన్ అనమాట ఇది మీరేమి పాయింట్ లో కానీ పాకెట్ లో ఏమన్నా మర్చిపోయి ఏమన్నా వేసేస్తే దీన్ని ఇక్కడ క్లిక్ చేస్తే ఓపెన్ అయిపోతుంది ఓపెన్ తో జస్ట్ దీన్ని బయటకి వచ్చేస్తే సో ఇక్కడ క్లీన్ చేసుకొని మళ్ళీ ఇది పెట్టేసి యాస్టిక్ పెట్టేసి ఫిల్ చేస్తాం లాస్ట్ ది మిషన్ క్లీనింగ్ అన్నమాట డ్రమ్ క్లీనింగ్ అనే మిషన్ దీని ప్రోగ్రామ్ స్టార్ట్ చేయాలంటే ఇది నొక్కితే స్టార్ట్ అవుతుంది ప్రోగ్రామ్ స్టార్ట్ కాగానే ఇట్లా లాక్ సింబల్ వచ్చేస్తుంది సో ఈ లాక్ సింబల్ వచ్చినప్పుడు ఈ డోర్ అనేది ఓపెన్ అవుతుంది గట్టిగా లాగితే డోర్ ఎదిగిపోయే ఛాన్సెస్ ఉంటాయి లాక్ సింబల్ పోయిన తర్వాత మళ్ళీ డోర్ అనేది ఓపెన్ అవుతుంది పవర్ ఆఫ్ చేసి తర్వాత డోర్ ఓపెన్ 15 మినిట్స్ తర్వాత ఆటోమేటిక్ గా లాక్ వెళ్ళిపోతుంది 15 మినిట్స్ లోపు ఈ లాక్ వెళ్ళిపోయిన తర్వాత మనకు అలారం వస్తుంది అప్పుడు అలారం వచ్చినప్పుడు జస్ట్ తీసి పడుకోవడం తీసి బట్టలు యాడ్ చేసుకోవడం ఇప్పుడు వేసిన తర్వాత మధ్యలో ఉండగా వేరేది యాడ్ చేయాలంటే అంటే పవర్ ఆఫ్ చేసి మళ్ళీ ఒకసారి మనం పవర్ ఆఫ్ చేసాం ఈ ప్రోగ్రామ్ అనేది ఇప్పుడు 15 మినిట్స్ ఉంది మొత్తం చేంజ్ 8 మినిట్స్ వరకు ఆపేసి మళ్ళీ యాడ్ చేయాలి అని అనుకున్నాం అక్క ఇది మొత్తం ఇంతవరకు నడిచింది అంత మొత్తం లాస్ట్ అయిపోతుంది ఇక్కడ నుంచి సర్ఫ్ ఇక్కడ దీని పైనుంచి వస్తాయి కదా వాటర్ అలా ఇక్కడ నుంచి వచ్చి ఇక్కడ డ్రమ్ లోకి వెళ్తాయి ఈ హోల్స్ ఉన్నాయి కదా ఆ హోల్స్ నుంచి వస్తాయి సో ఇప్పుడు వాటర్ నిండినాయి కదా 15 మినిట్స్ మనం వెయిట్ చేయలేము తర్వాత మనం వేరే మోడ్ చేసి వెళ్ళిపోవాలి అని అనుకుంటే ఇక్కడ స్పిన్ అని ఉంది కదా మేడం ఇంకో స్టార్ట్ చేసేస్తే బయటకి వెళ్ళిపోతుంది వాటర్ ఇప్పుడు వచ్చిన వాటర్ అని బయటకి వాటర్ బయటకి వెళ్ళిపోవాలంటే స్పిన్ స్పిన్ ఇప్పుడు మనం ఒకవేళ మనకు సరిపోతుంది ఇంకా ఇంత చాలా అని అనుకున్నప్పుడు స్పిన్ పెట్టేసి వాటర్ బయటకి వెళ్ళిపోతాయి సో ఆ స్పిన్ అయిపోయిన తర్వాత 14 మినిట్స్ టైం ఉంటుంది అంత అయిపోయిన తర్వాత తీసేసి స్మార్ట్ థింగ్స్ అని ఒక యాప్ ఉంటుంది సీరియస్లీ నాకు చెప్పి నువ్వు కూడా ఇప్పుడు ఆన్ చేయగానే ఇట్లా వస్తుంది
నెక్స్ట్ టైం ఫస్ట్ నేను క్రాప్ జస్ట్ ఆన్ చేసుకున్నాను జస్ట్ దీన్ని 4 టైమ్స్ క్లిక్ చేస్తే మోడ్స్ వచ్చే వరకు క్లిక్ చేయాలన్నమాట తర్వాత మోడ్ సెలెక్ట్ ఇప్పుడు వైఫై అన్నారు కదా దాన్ని ఎట్లా అంటే ఇది ఉంది కదా మేడం దీన్ని 3 సెకండ్స్ నొక్కి పట్టుకోవాలన్నమాట నొక్కి మొట్టుకుంటే ఏపీ మోడ్ లోకి వెళ్ళిపోతుంది అనమాట ఇది ఏపీ అనే యాప్ మోడ్ లోకి వెళ్ళిపోతుంది సో అప్పుడు మన స్మార్ట్ ఫోన్ నుంచి స్మార్ట్ థింగ్స్ యాప్ అని ఉంటుంది సో అది డౌన్లోడ్ చేసుకోగానే మనం వైఫై ఇంట్లో వైఫై కనెక్ట్ చేయగానే ఈ వాషింగ్ మిషన్ మోడల్ చూపిస్తుంది అనమాట WW70TJ దాన్ని క్లిక్ చేయగానే కనెక్ట్ అయిపోతుంది సో మనం ఎక్కడ ఉన్నామని దీని నుంచి దాని నుంచి ఇది ఆపరేట్ చేయొచ్చు అనమాట ఆన్ ఆఫ్ అవన్నీ చేసుకోవచ్చు మళ్ళీ మనం అక్కడ నుంచి ఆపరేట్ చేస్తున్నప్పుడు ఇది ఇది ఏపీ మోడ్ లోనే ఉండాలి మనం బయటకు వెళ్తున్నాం మనం బయట నుంచి యూజ్ చేసుకోవాలన్నప్పుడు ఇది ఆన్ చేసేసి ఏపీ మోడ్ లో పెట్టేసి వెళ్ళిపోవాలన్నమాట అప్పుడే యాక్టివేట్ అవుతుంది లేదు మళ్ళీ ఇట్లా నార్మల్ మోడ్ లో ఉంది అని అంటే నార్మల్ మోడ్ లో ఉంటే యాప్ మోడ్ లో ఉంటేనే వస్తుంది జస్ట్ దీని 3 సెకండ్ మొత్తం పట్టుకుంటే వచ్చేస్తుంది వైఫై కనెక్టింగ్ ఉంటేనే బయట నుంచి ఆపరేటింగ్ చేసుకోవచ్చు ఇది ఉంది కదా మేడం ఇవి ఇప్పటి వరకు మోడ్స్ ఇవన్నీ సో ఇంకా ఎక్స్ట్రా ఫీచర్స్ మోడ్స్ అంటే ఇది నొక్కుతాయి 3 సెకండ్స్ ఇక్కడ వచ్చేస్తుంది డైరెక్ట్ బ్రౌజర్ అన్నమాట ఇక్కడ ప్రీ వాష్ అని అంటే మన నార్మల్ గా మనం బయటకు పోయి వస్తాం కదా ఇట్లా జస్ట్ నీళ్ళ తీయాలా అన్నప్పుడు ఇది ప్రీ వాష్ పెట్టుకోవాలన్నమాట అది నొక్కుతేనే మనకి ఎక్స్ట్రా ఫీచర్స్ వస్తాయి అన్నమాట ప్రీ వాష్ ఒకటి ఇంకోటి ఇంటెన్సివ్ వాష్ అని అంటే ఏంటంటే ఇప్పుడు బటన్ కొద్దిసేపు నానబెట్టి ఇది యాడ్ ఆన్ చేసుకోవచ్చు అనమాట యాడ్ ఆన్ చేసుకుంటే యాడ్ అవుతుంది అనమాట ఇది వాష్ ఇది ఇంటెన్సివ్ వాష్ బబుల్ సోక్ అంటే ఏంటంటే ఇది ఎక్కువ బబుల్స్ తో ఉతుకుతుంది అనమాట మై సైకిల్స్ అనమాట మళ్ళీ బ్యాక్ రావాలంటే బ్యాక్ నొక్కితే బ్యాక్ అయిపోతుంది బ్యాక్ అని ఆప్షన్ బ్యాక్ ఇప్పుడు బబుల్ సోక్ అనేది యాక్టివేట్ చేసుకోండి మళ్ళీ దాన్ని ఆఫ్ చేసుకోవాలి అని అనుకుంటే ఇప్పుడు ప్రీ వాష్ అని ఉంది దీన్ని ఆన్ చేస్తే ఆన్ అవుతుంది బ్యాక్ చైల్డ్ లాక్ అనమాట చైల్డ్ లాక్ ఆన్ చేస్తే మళ్ళీ ఇంకేం పని చేయదనమాట చైల్డ్ లాక్ డిలే అండి అని అంటే ఇప్పుడు ఇంట్లో కరెంట్ సప్లై పవర్ సప్లై ఏమన్నా ఉంటుంది కదా ఇప్పుడు నేను నాకు డైలీ వాష్ అనేది నేను ఆఫీస్కి వెళ్ళిపోతున్నా నాకు డైలీ వాష్ అనేది ఒక 2 అవర్స్ తర్వాత హ్యాన్ కావాలి అంటే డిలే ఇది నొక్కితే ఇట్లా వస్తాయి కదా మేడం ఆప్షన్ డైలీ వాష్ సెలెక్ట్ చేసుకొని ఇది నొక్కేస్తే ఇటు ఆప్షన్స్ వస్తాయి ఇప్పుడు డిలే అండ్ అని ఉంది కదా ఇక్కడ ఈ డిలే అండ్ అనేది టైం సెట్ చేసుకోవాలన్నమాట ఆఫ్టర్ 1 అవర్ 2 అవర్ 3 అవర్ 4 అవర్స్ 5 అవర్స్ ఇట్లా దీన్ని సెట్ చేసుకోవాలి ఆఫ్టర్ 24 అవర్స్ ఇట్లా ఓకే ఇది దీన్ని యాక్టివేట్ హోల్ నొక్కగానే ఓకే స్టార్ట్ చేస్తే స్టార్ట్ అవుతుంది డిలే అండ్ అనేది స్టార్ట్ అవుతుంది 2 అవర్స్ తర్వాత మెషిన్ స్టార్ట్ అవుతుంది ఆఫ్టర్ 2 అవర్స్ ఎండ్ ఆఫ్టర్ 2 అవర్స్ ఆ 2 అవర్స్ లో మన పవర్ సప్లై పోయింది అనుకో మెషిన్ మళ్ళీ ఫస్ట్ నుంచి స్టార్ట్ అయిపోతుంది మళ్ళీ మనం వచ్చి మెషిన్ ఆన్ చేసేంత వరకు ఆన్ కాదు ఇప్పుడు ఇట్లా ఉంది కదా మేడం డిలే అండ్ అనేది యాక్టివేట్ చేస్తాం పవర్ సప్లై పోయింది అనుకో దీనికి రాదు ఇంకా ఇది వచ్చి మనం ఇది పవర్ సప్లై ఇది నొక్కుతేనే మెషిన్ ఆన్ అవుతుంది రాదు ఇంకా మళ్ళీ వచ్చి మనం ఇది ఆన్ చేస్తేనే మెషిన్ ఆన్ అవుతుంది ఫస్ట్ నుంచి వస్తుందా ఇక్కడ ఇప్పుడు ఏదైతే మోడ్ అవుతుందో మోడ్ అయ్యేటప్పుడు మాత్రం ఎక్కడ నుంచి ఇది ఆన్ చేయగానే ఎక్కడ నుంచి స్టార్ట్ అయ్యే ప్రోగ్రామ్ ఆఫ్ అయిందో స్టాప్ అయిందో అక్కడ నుంచి వస్తుంది లేదు డిలే అని పెడతాం అనుకో డిలే అని పెట్టినప్పుడు పవర్ 2 అవర్స్ పెట్టినా ఇప్పుడు డిలే అనేది 1 అవర్ 10 మినిట్స్ లో పవర్ పోయింది సో మళ్ళీ వచ్చి మనం ఇది ఆన్ చేస్తే ఆ డిలే అండ్ అనేది క్లోజ్ అయిపోతుంది ఆ డిలే అండ్ క్లోజ్ అయిపోయి మళ్ళీ నార్మల్ మోడ్ కు వస్తుంది మళ్ళీ మనం ఏమనుకుంటాము అది డిలే అండ్ పెట్టేసి వెళ్ళిపోతాం అనమాట 1 అవర్ 10 మినిట్స్ తర్వాత పవర్ సప్లై వెళ్ళిపోతుంది సో అది ఇంకా వాష్ అనేది కాదన్నమాట అదే చెప్పిన పవర్ మోడ్ ఆన్ అయ్యి మధ్యలో పోయింది అనుకో అదే మనం ఆన్ చేయగానే ఇక్కడ ఎక్కడ నుంచి స్టాప్ అయిందో అక్కడ నుంచి వస్తుంది ఓన్లీ డిలే అండ్ కి మాత్రమే మనకు దానికి మాత్రం ఫస్ట్ నుంచి మామూలుగా అయితే పవర్ పోయినప్పుడు మళ్ళా పవర్ వచ్చిన తర్వాత పవర్ బటన్ ఆన్ చేయాలి పవర్ బటన్ ఆన్ చేస్తేనే ఆన్ అవుతుంది లేదా ఇది ఎందుకు అంటే పాతది ఏంటంటే డైరెక్ట్ యాక్టివేట్ అయిపోతుంది అది ఏం చేస్తే ఇన్వర్టర్ ఇన్వర్టర్ స్పెషల్ ఓకే సో అందుకని ఖచ్చితంగా ఇది ఆన్ చేయాలి